살다보니 긴 터널도 지나야 하고, 안개 낀 산길도 흘러 걸어야 하고, 바다의 성난 파도도 만나지더라. 살다보니 알겠더라. 꼭 만나야 할 사람은 만나고, 스치고 지나야 하는 것들은 꼭 지나야 한다는 것도, 떠나야 할 사람은 떠나고, 남아야 할 사람은 남겨지더라. 두 손 가득 쥐고 있어도 어느샌가 빈손이 되어 있고, 빈손으로 있으려 해도 그 무엇인지를 꼭 쥐고 있음을 소낙비가 내려 잠시 차마 밑에 피하다 보면 멈출 줄 알았는데, 그 소낙이는 폭풍우가 되어 온 세상을 헤집고 지나고서야 멈추는 것임을 다 지나가지만, 그 순간 숨을 쉴 수조차 없었다. 지나간다 모두다. 떠나는 계절, 저무는 노을, 임계운 삶마저도 흐르는 건 만이 삶이 아니다. 저 강물도, 저 바람도, 저 구름도, 저 노을도, 당신도, 나도, 기다림의 때가 되면, 이 또한 지나가기에